အားလုံးပဲမင်္ဂလာပါဗျခုနရသားသမီးများစိတ်ချမ်းသာနေကိုယ်ချမ်းသာနေပြည့်စုံကြပါလိမ့်မယ်နော်ဆရာရလက္ခဏာတရားလေးဥညာမို့ဖြစ်ပါလေဗျအဲကျေးဇူးရှင်တေဇရာမြေဇရာချားဇရာပေါ့လက္ခဏာဇရာဥညာမို့ဒီနေရာမှာရှင်လို့ကြတော့ပါလေအကျေးဇူးရှင်ဓမ္မရှင်တယောက်စီတန်းလေလက္ခဏာဇရာဥညာမို့ဒီနေရာမှာရှင်လို့ကြတော့ပါလေအဲဆရာအနေနဲ့ကဒီကနေ့ဒီ live season ထားတာတော့အဲကမ်ပီတာချက်ချီကပ်အများပြောတဲ့ကမ်ပီတာချက်ချီကပ်ပေါ့နော်ကမ်ပီတာချက်ချီကပ်เนี่ยปัดไปแล้วเดี๋ยวปัญญาดานะญาติวินิสีเซลิဖြစ်ပါတယ်ကွာเนาะဒီချက်ချင်ကလေးอ่ะ तू อ่ะဥကောင်းလမ်းကြောင်းနေနှလုံးသားလမ်းကြောင်းจ๋ามาပါတယ်အမတ်တင်ကြတာပေါ့ဒါကအရေးကြီးပါတယ်ကွာเนาะလူတယောက်မှာကကွန်ပျူတာချက်ချင်ကဆိုတော့မြန်မာကချက်ချင်ကမှာလက်ဝါးပြင်มาပါပါတယ်ဒီချက်ချင်ကလေးเนี่ยပတ်သက်ပြီးဆရာနေနေတကားပညာဒานะญาติวินิပေါ့เนาะအဓိကကဒီဟာလေးတွေပြောတာကဟိုအခြားဆရာတွေမှာတော့ဒါကွန်ပျူတာချက်ချင်ကပိုင်းချမ်းသာမယ်လို့ဒါကဟောတာဒီတော့မတ်တွေ့ဘူးပါတယ်အဲဆရာနေနေကတော့အဓိကကကွန်ပျူတာချက်ချင်ကပါတိုင်းချမ်းသာမယ်ပုံကိုတော့မဖြစ်နိုင်ဘူးဗျဒါဆရာအမြင်ပါပဲ။အခုကဆရာကပြောတာလေးတွေကအားလုံးကအချက်လက်ကြာကြာနာနာနဲ့ရှင်းပြမှာဖြစ်ပါတယ်နော်။လွယ်လွယ်နဲ့မပြောပါဘူး။ကမ်ပီနာချက်ချီကတ်ဆိုတာဘယ်ဟာပြောရလဲဆိုတော့ဒါအမတ်သင်္ကလာလေးဒီကြားလေးပြူတာပါတယ်။ချက်ကြာနာနာရှင်းပြပါမယ်။ဒါပထမဆုံးအနေနဲ့ပြောချင်တာကလူတယောက်မှာကဒီလက်ဝါးပြင်မှာပေါ့နော်ချက်ချီကတ်လေးဒါပြမယ်နော်ဒီမှာဒီကြားလေးစီစဉ်ထားတယ်။အဲ့ကချက်ချီကတ်လေးစာရင်ဘာဖြစ်မှာလဲဆိုတာတော်တော်များများကလူတွေကမေးကြတယ်။အခုနောက်ပိုင်းမှာကမ်ပီနာချက်ချီကတ်နဲ့ပတ်သက်ပြီးတော့လာမေးတဲ့လူတွေတော်တော်များများတွေ့တယ်ပေါ့နော်။အဲ့ဒါဒီချက်ချင်းကလေးပါရင်ဘဝမှာစူးချင်းကောင်းချင်းဘလောက်ပဲအချိုးပေးတာလဲအချိုးမပေးဘူးလဲဆိုတာဒါလေးကိုရှင်းပြချင်ပါတယ်။အဲဒီဥသာလေးနဲ့ပတ်သက်ပြီးတော့မနော်သင်္သရာမြေသရာကြားသရာအပေါ့မနော်။အဲဆရာရဲ့အနေနဲ့ကဒီထဲမှာပြောမှဆိုမှရှင်ဆရာရဲ့ပညာရေမပြေဝလို့ပဲမှတ်ထားပါနော်။အဲဆရာအနေနဲ့ကဒါအတက်နိုင်ဆုံးတော့ဆရာရဲ့တက်တဲ့ပညာနဲ့ဆရာလေ့လာထားတာအတက်နိုင်ဆုံးတော့ဒါပြန်လည်မျှဝေပေးမှာဖြစ်ပါတယ်နော်။ဟိုသင်္သရာမြေသရာကြားသရာပေါ့ဒီနေရာမှာလွယ်ချင်တယ်ရှင်လေ။အဆရာကိုနားလိုက်ပေးပါကြနော်။ဆရာဆရာကြီးတွေလည်းအားလုံးကိုဒီနေရာမှာဆရာဥမြမှုမှာအားလုံးကိုတောင်းပန်ပါတယ်ကြနော်ဘယ်ဆုံးအကြအလိုပြောရလဲဆိုတော့ဒီချက်ချီကတ်ကလူတိုင်းမှာပါတယ်တော်တော်များများကတွေ့ဘူးတယ်တွေ့ဘူးတဲ့အနေထားမှာတယောက်နဲ့တယောက်ကောင်းချင်းဆိုးတာမတူလို့အဲကမ်ပီတာချက်ချီကတ်ဆိုတဲ့အနေထားဘာလို့ပြောရလဲလို့မေးကြတယ်သူကကမ်ပီတာချက်ချီကတ်ကအတူလဲရှိတယ်အစ်လဲရှိတယ်ဒါပေမဲ့လည်းဆရာပြောတာကမ်ပီတာချက်ချီကတ်ကမှန်တယ်ဆိုရင်အဲ့လူကတော်တော်များများချမ်းသာမဲ့ပုံကိုမဖြစ်နိုင်ဘူးဘာကြောင့်အလိုပြောရလဲဆိုတော့သူကလောကဓာတ်ကိုအရင်ဆုံးရင်ဆိုင်ရမှာပေါ့ဒါပေမဲ့လည်းအချက်လက်ဒီအားလုံးစုထားပါတယ်နော်အချိန်အပြည့်နိုင်ဝဲတော့ကြာမဲ့တင်ပါတယ်အဲ့ဒါဒီဥသာလေးကဘာကြောင့်စကားပလင်ခံရလဲဆိုတော့အရေးကြီးလို့ပါကမ်ပီတာချက်ချီကတ်ကအရေးတော်ကြီးလို့ပါနော်အဲ့လိုဆရာနေနေကတည်းကနားလည်အောင်ရှင်းပြပါမယ်။နော်အခုကတော့ဟိုအမတ်တင်ကနာနဲ့ပတ်သက်ပြီးတော့ဘယ်နေရာမှာပါလဲဆိုတော့ဒီကြားလေးရှင်းပြပေးပါမယ်နော်။အဲ့ဒါကမ်ပီတာချက်ချီကတ်ပါတယ်ဆိုရင်ကိုယ့်လက်မှာဘာဖြစ်နိုင်တာလဲဆိုတာဒီဘူတိုပိုင်းလေးကိုအဆုံးထိကြည့်ပေးပါ။အဲ့ဒါဆိုရင်တော်တော်လေးလူပြောက်ပေါ်မှာဆရာကပြောတာတွေကပြောရရင်အယံတန်ပြောတာမဟုတ်ပါဘူး။အချက်လက်နဲ့အားလုံးကိုကိုက်ညီမှုရှိတဲ့ဥစားတွေအားလုံးရွေးချယ်ချတာဖြစ်ပါတယ်နော်။အဲ့ဒါအခုဒီကြားလေးနဲ့ပတ်သက်ပြီးဆရာဘယ်နေရာမှာပါလဲအနေထားမှာဘယ်လိုကောင်းချုပ်ပေးတာလဲဆိုးချုပ်ပေးတာလဲဒါလေးကိုဝင်ဆုံးရှင်းပြပါမယ်။ပြီးတဲ့စင်းတော့ဟောပြမှုစပါမယ်နော်။ဒီကြားလေးကြည့်ပါနော်ကမ်ပီတာချက်ချီကတ်ဆိုတာဘယ်နေရာမှာပါတာလဲဆိုရင်အဲဒါကခုချင်းပဲရှင်းပြပါမယ်မှတ်တာပါဒါကအတက်လမ်းကြောင်းလို့ခေါ်ပါတယ်ဒါကဥကောင်းလမ်းကြောင်းကညံမညံလမ်းကြောင်းခေါ်ပါတယ်ဒါကနှလုံးသားလမ်းကြောင်းလို့ခေါ်ပါတယ်နော်ကမ်ပီတာချက်ချီကတ်ဒီနေရာမှာနှလုံးသားလမ်းကြောင်းနဲ့ဥကောင်းလမ်းကြောင်းကြားမှာအဲ့လိုချက်ချီကတ်လေးပါမယ်နံပါတ်၁ချက်ဒါကချက်ချီကတ်ချက်ချီကတ်ကလူတိုင်းမှာပါတယ်ချက်ချီကတ်ကဒီနေရာမှာတစ်ခုပါတယ်ဒီလိုလေးတွေပါတယ်ဒီလိုလေးတွေပါတတ်တယ်အဲ့မှာအချိုးတက်ရောက်မှုကဒီချက်ချီကတ်ကိုပဲပြောချင်တာနော်ဒီမှာလည်းကြည့်ပါအတက်လမ်းကြောင်းဥကောင်းလမ်းကြောင်းကတရားကညံပညာလမ်းကြောင်းပေါ့ဗျာเนาะတရားကနှလုံးသားလမ်းကြောင်းပေါ့ဒီချားမှာချက်ချီကလေးဒီချားကြည့်ပါအဲ့ချက်ချီကလေးကိုပြောချင်တာအဲ့ဒီချက်ကလေးကနှလုံးသားလမ်းကြောင်းလည်းမထီဘူးဥကောင်းလမ်းကြောင်းမှာလည်းမထီဘူးပေါ့เนาะဥမာဒီချားကြည့်ပါเนาะဒါကတက်လမ်းကြောင်းမှာအဲ့မှာချက်ချီကကဒီချက်ချီကလေးကလူတယောက်ဘဝမှာကျွန်တော်လေးစူးကြည့်ခေါင်းကြည့်တော်တော်လေးပြေးတယ်ဗျာဒါမယုံမရှိနဲ့ဆရာကဒီချက်ချီကလေးပါရင်ဒီမှာကန်လမ်းကြောင်းဆိုတဲ့နေထားမှာလည်းပါရမယ်ဒီနေရာမှာဖြတ်ထားတာလကားဖြတ်ထားတာမဟုတ်ဘူးเนาะရှင်းအောင်လို့ဖြတ်ထားတာပါဒီနေရာမှာကန်လန်းကြောင်းလို့ပါရမယ်အပေါ်မှာလည်းကန်လန်းကြောင်းဒါကဒီနေရာမှာမဆက်ချင်းလို့မလို့တော့အခုကတော့ဆက်လိုက်ပါမယ်ဒီကြားလေးကြည့်ပါဒီချက်ချင်းကလေးလည်းပါတယ်ဥကောင်းလန်းကြောင်းလည်းမထီဘူးနှလုံးသားလန်းကြောင်းလည်းမထီဘူးအလဲကောင်မှာချက်ချင်းကလေးဖြစ်နေရမယ်ဒါကတစ်မျိုးနံပါတ်1အချက်ပေါ့နော်နောက်တစ်ခုကချက်ချင်းကလေးပါတယ်ဒီကဟိုကန်လန်းကြောင်းဆိုတဲ့အနေထားမှာဒီမှာဆက်သွားပြီဒီလိုလေးပါတယ်အဲ့ဒါလေးကတတိယဒုတိယတစ်မျိုးနောက်တစ်ခုကဒီလေးကအတက်လန်းကြောင်းရဲ့အလဲကောင်တော့မှာချက်ချင်းဟာဒီကန်လန်းကြောင်းဆိုတာပါအများပြတာလကားပြတာမဟုတ်တော့ဒုချောင်းလေးပြောချင်တာဒါကကန်လန်းကြောင်းခေါ်တယ်ဒီလိုလေးကတစ်ချက်တစ်မျိုးဒါဟိုပါဗောနော်တစ်မျိုးနှစ်မျိုးဗောဒီမှာလေးကြည့်လိုက်ပါဒါလေးကလည်းဒီလိုလန်းကြောင်းလေးကပါမယ်ဒီချက်ချက်ကလေးပါလေဒါလေးသုံးချက်ဗောနော်ဒါတစ်ခုနဲ့တစ်ခုပြည့်စုံကောင်းမှုရှိရသေးရင်ဒီလူကဒါမဟုတ်ချချမ်းသာရမယ်လို့ဟောလို့ရတာဗောဘဝမှာဒီလိုပြောလို့ရတာဗောနော်ဒီချက်ချက်ကလေးလည်းပါမယ်ဒီလိုလေးလည်းပါမယ်ကန်လန်းကြောင်းဆိုတာဒီလိုလေးတွေသွားရမယ်
เนาะนั่นก็ว่าเดี๋ยวเรียกเลยป้าไหมเป็นรู้ไหมป้าป้าตะคู่กูตะคู่ป้าป้าที่จะจีกันเลยป้าเลยเนี่ยที่รู้ว่าเช่นนั้นไม่ปกติเราพิจารณาได้เนาะเดี๋ยวเรียกอะไรเลยพี่เองเสียหนึ่งในการหอบยมัวที่อาจารย์นั้นซีเซนอะไรบ้างถ้าก็มีอารมณ์แบบนั้นอะไรบ้างที่จะจีบเนาะที่จะจีกันเลยที่จะจีบอ่ะอะไรก็ดีตรงอยู่เรื่องมาตีนี่ตรงเดี๋ยวเรียกจุดรู้ไหมเนาะไอ้กะดีตรงอยู่เรื่องมาตะคู่กูป้าไหมที่จะจีกันเลยป้าไหมสิเช่นนี้บอกถ้าก็เอาเมียเนี่ยลุยเดียวฉันนั้นเนี่ยเช่นนั้นไม่ปกติอ่ะพี่คุณยาเจเนบ่ทีโลลีก็เปียวรู้ยาเลยเนาะอะไรก็ทีนี้นั่นคือทีมาเช็ดจีกันป่าเลยที่จะจีบอ่ะน้องด้านล่างเนี่ยอุกันล่างเช็ดจีกันเลยป่าเลยไอ้เช็ดจีกันเลยเนี่ยมาที่เช็ดจีกันเลยอะไรลุลีที่ป่าได้ที่ถ้าเดี๋ยวมาลุได้มาเช็ดจีกันเลยมีอะไรแต่เมื่อสี่อารมณ์เยอะจังนะแกมีแต่เช็ดจีกันกับอโบเลมที่เอาเลมที่อยู่อะไรมาแกมีแต่เช็ดจีกันสิลูกคนเลยแต่เมื่ออโบเนี่ยเอาเนี่ยที่นี่มีส่วนเลยเช็ดจีกันตัวมีชุดแต่ยาวป่าเลยเขาเปลี่ยนเฉยมาด่ากันน่ารังจีบ้ามีมีเนี่ยกับด่าลีที่กับกูเลยมาป่าเลยส่วนน่ารังเนี่ยบุรีผ่านเลยพี่ป่าเลยเนาะไอ้ตัวจังเนาะดีลูเช็ดจีกันเลยป่าเลยดีลูนี่ที่ใช่ไหมเนาะที่จะจีกันเลยเนี่ยประเดี๋ยวสู้จริงก่อนอยู่จะจะน่าเชื่อใจว่าไหมถ้าลีกตะคูเรนเนี่ยเรามาลุยได้บ่ว่ามาปลายพี่นายน่าเลยสุดละตีตัวนายเนี่ยบริวารนี่พี่ไปเนาะไอ้เนี่ยเราพิบิดาพี่ไปเลยพี่เลยมีอาวุธบิดาบ้านได้ไหมเลยไอ้เนี่ยเชื่อเลยดีดูมันพี่ตรงมองกูว่าทุเรศเสียจีกันเนี่ยที่ชาวมาอาลงตัวมีอาวุธติงกีด้านเนี่ยมาด้านพิสูจน์ทาราพี่ไปเนาะไอ้ตัวจะถ้าตัวเองตีตัวไปเช่นมาเลยเนาะขมิ้นได้จะจีกันขมิ้นได้จะจีกันถ้าก็แกล้งจ้องแกล้งจ้องแกล้งจ้องเนาะตู้ได้อีแล้งจ้องลูกขอราวะเปียอังเกลีส่วนถ้าเราแกล้งจ้องลูกขอราวะอะลูกว่าดีเทียตีนเนตโต้ตรงกูดีเจจีกันเลยไปดีเทียมาตะคุณกูอารมณ์พี่ตรงก้ามมุ้งชี้เองอันไหนตรงเนาะฉันทำไม่ปกติอ่ะพี่คุณยาเด็ดเลยบ่จ่ายอยู่รึมาถ้าว่าเนาะนั่นกูว่าดีลูกว่าไปเจจีกันเลยมีอาเมแกล้งจ้องเลยไปเลยส่วนเนาะอาเช่นที่บ่ดาก็ฉันน่ะไม่ปกติอ่ะพี่คุณยาเด็ดเลยถ้าบีแม่เลยบ่เนาะแล้วก็เราอยู่ตรงยินซ้ายมาบ่เสียจนเราเจจีกันเราไปเปียตัวบอกแกล้งจะเอาหนูมาบ้าอุบยาไอ้เด็กบ้าพี่นายน่าเลยมีไหมสิไอ้เด็กบุรีวันนี้อุตส่าห์จีบีบ้านอ๋อไอ้เด็กเราตัวน่าเลยเราวิชิมาเลยเนาะเขาเบี้ยมุสาวาบีเชื่อดูชุดมาเลยกันเนาะตาลีกันมีดาวอุบยาบีร้าบ้านอ๋อแต่โอซิอารุนี่เนี่ยกันมีดาวอุบยาบีร้าบ้ายูริอามาโอเรจิมาแต่เล็บออกมาที่รูปยาอะไรเราจะกู้เล่มมาจะจีรูยาวายบ้านอ๋อไอ้เด็กเจ้าจันน่าชิมยาวามะเชื่อดูจิมาเลยบีโอ้มิงลาวานอเสียกูคุณน่ะชิมปลาลีน้าเลยเราวิลิตมาเนาะเสียนี่เนี่ยก็ดีกันมีแต่เจ็ดจีกันสุดอันนี้ท่ามาก้าอยู่ไหนมาเจ็ดจีกันลีรีป่าเลยไอ้เจ็ดจีกันลีรีสบอดียาหูเดียก็จะจันนันมาดันบิวสุดท่าเลยเจ็ดจีกันลีอ่ะลุยยาหัวมาชะโดลีกางยูสูจูมีอะไรไม่ไหนเนี่ยติงกีตาร์พี่เนี่ยนะเสียรู้เนี่ยเราสายว่าสายเนี่ยจะจันนันบ่เนาะอัตุยมีอะไรติงกีตาร์หัวมาดันบิวสุดท่าพี่ป่าเลยเนาะดีเจจีกันลีอ่ะบ้าจ้าเราพี่ว่าเลยชุดเสียรีมาดีชุดตู้มาเลยตุยว่าเสียอะไรชีเลยบ่ถ้าเสียรู้ตัวรู้สกัดอะไรไม่รู้เสียเปล่าเฉลี่ยปีตรงอ่ะพี่นายมาละตีเจ็ดจีก็สู้จริงอันนี้ตีนายไปเฉลี่ยไม่ปีตรงมันแต่แม่ยังอันนี้ไปพี่ไม่สิงกันมีเจ็ดจีก็สู้จริงอันนี้อ่ะลูกเดียวมาบลูมาไม่ตีนายมึงรู้เสียอยู่ซาร์อะไรไอ้ตัวเสียกูชิมยามากะอารมณ์นั่นตัวรู้เฉยอยู่อารมณ์ยามเลยทำไมเลยจะจะนั่นชิมยามะนับไปติดเชื่อกันมีเจ็ดจีก็ไปเลยกูน่าเจ็ดจีก็เลยไปเองเล่นมาบ่เนาะเล่นนู่นเลยสวยเป็นแม่เสียมึงเนี่ยไหมนับไปนับไปนี่ก็เลตะทีดอมาอะลุ้มลุเปมะเนียวฉันน่ะแม้ปกติอ่ะผิดแต่เดอะลุ้มลุอ่ะเมนัมเบอร์3มะนูมะเจ้บ่เนาะอะลุ้มบ่เล่เหยียบะมะนูมะเจ้เนี่ยผิดแต่ส่วนบัวมาล็อกกระดานโตโตเลยชิซันแต่เดดาก็อลวยนี่บ่ที่3ชั่วก็อลวยนี่เปาะเมอะเสียอันเนี่ยกากูซะบิเนาะแลกกะนุ่ยเปิมเซียนหมู่เนเมอะยังจ่ายเนาะตะทีดอมาอะลุ้มหมู่เดมะเมนัยหมู่เดเนาะเจ้เนาะบัวมาบ่าวมาบ่เปาะล็อกกระดานโตเช่นๆขันแต่เดเนาะนัดกูอ่ะ तू อ่ะโอ้เป็นแม่เสียแม่ดูแล้วเปล่าจริงนะคำนี้ได้เช่นเดียวกันดูว่าฉันทำแม่ปกติอ่ะไม่พี่นายมือบ่พี่ตัวพี่นายในกุนันลูกว่าเชื่อเลยดิอารมณ์พี่สมะเสียกูเปล่าหน้าเลยไม่ใช่ไหมเนาะไอ้ตัวกิโลเช่นเดียวกันป่าเรื่องเด็กเก็บเสียฉันทำมาลาลูลามีเรื่องว่าชีดีเลยเสียเปล่าไม่ฉันทำกูเปล่าไม่ฉันเราฉันทำได้เลยทายแม่เนี่ยตัวเราเล่ากันเอาตัวโรลี่ตัวโรลี่เนมี่แต่จะตัวโรลี่มีอันสันได้เลยบ่บัวมาบ่เนาะบ่ว่าประมาณดูดีอ่ะตรีอ่ะสโลราวีประมาณเนี่ยดูดีอ่ะมาลงว่าฉันทำแม่ปกติอ่ะไม่พี่นายมือကြားလေးကိုပြောခြင်းနဲ့တော့အဲ့ဒါကအရေးကြီးတဲ့အချက်ပေါ့နော်ခိုက်တော့ကြတော့အခုပြောခြင်းကမိမိပါဇက်ကပြောလိုက်တဲ့စကားတွေကလည်းအပြင်မှာလည်းသူကတကယ်ပဲနှုတ်ဆီးတတ်တယ်ဥမာပေါ့ဒီကောင်သေးပါသေးလို့ပြောလိုက်တယ်ဆိုရင်အဲ့ကချက်ချင်းကပိုင်ချင်းကသီလသမာဓိနဲ့လည်းပြည့်စုံနေဆိုရင်သူ့ရဲ့နှုတ်ထွက်အတိုင်းပဲတကယ်ဖြစ်သွားတတ်တယ်တော့မွဲပါသေးလို့ပြောရင်တကယ်မွဲသွားနိုင်တာပေါ့ဒါကတော့သူများကိုဒီလိုပြောရတော့ပါးလူလည်းအဲ့လိုတော့မပြောပါနဲ့ဆရာပြောတာကဟိုချစ်ပြတာပါအဲ့ချက်ချင်းကပိုင်ချင်းကသီလသမာဓိနဲ့ปกกูเนี่ยป่ะนะตีละตมารีปี่ส่งเลยส่วนตู้เย่นึกแต่สกาก็ตะเกยเว้ยหลูเดียวกูอ่ะมาซูจิงกองนี่ไปไหนนี่ฮะที่กองเตบาดีกว่าถ้ามาเหมือนละมีบ้าไปตาตมี้มาเอาเฉยได้เลยตาตมี้ตะเกยผิดทวายไหนดานี่อูสินเจมาอะนัมเบอร์1เช่นเนาะแล้วตะคูอ่ะอเปียนมาตะเกยผิดเลยสรว่าเสียตะเกยผิดมาละตะเกยกูผิดแต่เลยนึกซีจิงกูสู่เลยป่ะเนาะมีนึกซีจิงป่ะเนาะแล้วตะคูอ่ะ तू อ่ะ
พราะว่ามาเจ้าเดียดมาดีขอเลยเจ้าเดียดเป็นนิดเดียวเนาะที่จันเดียดที่จันเดียดสุดาก้าพี่ว่าเนาะลุงยี่ชูมาไปอยู่เนาะตู้มาพายพี่ไปบอกเจ้าเดียดเป็นนิดเดียวถ้าใครเลยยามยานเลยที่รู้เล็กน่าไปสินี่ก้าเนาะจัดเกี่ยวยี่ที่บ้านเลยนั่นกูว่าลุงยี่เนาะสวยสิเลยทำไมไม่เห็นไม่เอาลุงเดียดลูกสามีลูกขอเลยเนาะแกมีได้เจ็ดที่แกเล่าไปสินี่ก้าตู้ว่าทำไมไม่เห็นไม่ทำไมเลยเห็นลุงกูลุงไหนนะลุงเชน่ะตู้ว่ามาเราได้ไหมเลยปรมาจารย์ดุริยาอยู่มาเราเช่นนั้นมุอาเนรลูกพี่ลูกยาราบ่เนาะถ้าก็โอ้ทำไมไม่ให้ไม่ลูกเดรัสยัยอารามาเช่นนั้นล่ะเช่นนั้นมุถ้าแกว่าสิ่งเป็นแม่เนรลูกนี้ที่อยู่เลยเช่นเช่นแกไปร้ายเช่นนั้นมุสิ่งอะไรจะเอาเล่มกันเช่นนั้นไม่รู้ไม่รู้ถ้าไม่เล่นแกเล่นจังไปร้ายอะไรดีที่จังเนี่ยไปร้ายสุดเนาะเช่นนั้นไม่บอกดุริยาพี่คนยาไม่รู้ฮอลูยาราอันตัวคำวิลาเจติกันเล่าไปจริงที่อากุนาพี่ลูกเบปรมาจารย์ดุริยาเจติยาสโรดาอยู่ตัวเจติยอันนี้เบลูยูไอพายมาเลยมีแบบนี้นับเด็ดอันนั้นเสียนับนี้อันนั้นลีเดนับตรงชาวเสน้อนับลีชิเสบ่อันนี้อันนั้นลีเดจอมาเบ้เช่นนามุยามเบ้อันนั้นลีเดเอาไปมาเสียงพิมแม่เบ้อตาลิวย้อนมาเลยน้อตบบ่มีเช่นมาเลยอันนี้จะเดียกอะไรที่บ้านของพี่ว่าเลยสิโรไอเช่นจีก็ไปเรื่อยดูดีตรงมีมาตุยบุโรที่ลูกพี่ว่าอะไรบ้างไอจะมุสยาดีไอตัวหัวด้านเนี่ยเสียงเนี่ยเลวชมุชีไอเสียงเนี่ยจ้าก็อันนี้จะพี่บาร์เรลจูบีโรท้าวมามาเลยน้อเสียงนี่เนี่ยก็จ้าก็เสียงหัวเรื่อยตุยจงยาอารมณ์มาดีเช่นจีก็ไปเรื่อยดูดีหัวไหลเดชัยมาตุยบุเรมาบุเรเราตรงมีมาลีลาบุเรไอส่วนอันลูกดูดีก็เช่นนั้นไม่ปกติอ่ะพี่บุลาลาเป็นเนื้อเลยแต่เมื่อแค่เล่นเจ้าหนี้ไปเนาะฉันทำไม่ปกติอ่ะพี่คุณยายไม่บ่เนาะอะไรกันเสียงนี่เนี่ยก็จะเจ้าหน้าที่เชื่อว่าไม่ติดใจนะแต่พี่น่ารักมั้ยเพราะว่ามาตัวเป็นแม่เสียงลูกลูกพี่ลูกยาระบ่เนาะเพราะว่ามาเสียงเราพี่นายเนี่ยได้ไหมเนี่ยเงี้ยมาเป็นแม่เสียงลูกประมาณอยู่มาดูดีอยู่ตัดดีอ่ะสรุปอะไรตัวตัดดีอ่ะอยู่แล้วมาเสียงบีเลยเสียงบีได้เลยเพราะมาพาไปลูกลูกเสียงไม่บีบูเลยเงี้ยเงี้ยจริงไหมมาเป็นแม่แม่เป็นแม่แม่เสียงเสียงเนี่ยกูลูกลูกสาวเลยตัวว่าเด็กกูปูวีดูลูกลูกว่าเด็กลูกคนเลยเนาะทุกอย่างจะก็รู้ว่ามาเก่าเนี่ยลูกลูกว่าจูมาเบื่อนั่นเป็นที่อากูจูลูกจูมาเบื่อเปล่าอากูจูจูมาเบื่อก่อนน้องแกมีหน้าเจ๊จีก็ว่าบอกปุริวไปเลยอ่ะสานี่เราติดใจชิมยาทาวาเลยพี่เนาะพี่อันที่ไรบ้างเราทาเลียเราเสียเบอร์ละก็ทีมาเล็บยาทาวาเลยติดใจจีก็คนเราทีนี้มาเจ๊จีก็ปาร์ลีไอ้ตัวเสียด้วยจีน่าก็ตัวอากูดูลูกชูมาเปลี่ยนที่ลูกเจ๊จีก็ไปอยู่อากูดูลูกไอ้อากูดูลูกเนี่ยไปบอกว่าพี่เจ๊เนาะตัวอากูดูลูกลงชูมาเปลี่ยนบ่เพราะไอ้นั่นเดียร์สองช่องเนี่ยตัวอากูดูลูกชูมาเปลี่ยนบ่มันเนี่ยตัดดาวพี่เจ๊จีน่าอ่ะตัวจระตู้ปัวมาทุกจ้าจ้าก็ทำก้อนเนี่ยลงว่าลูกสาวลูกเมียอู้เนี่ยเนาะอากุศลลูกเมียอากุศลลูกเองเลยไอ้ก็ลูกเนี่ยไปได้บัวพี่เจริญเลยเป็นแม่เสียเจริญเลยไอ้เราเนี่ยไปได้พี่เราบัวลงว่าพี่ตัวไหนเนี่ยนี่ท่าตัวจระในก้อนเนี่ยเบียร์สาวชาวลูกมุลูสาวชาวเทลูกสูสีเลยทำไมได้เจริญกันแล้วไปจริงอ่ะน้าพี่เราตู้มาก้อนเจริญเฉยเฉยเลยไอ้เราบาลีจระไอ้แม่ที่บาลีก้อนเนี่ยไอ้แม่ดารีบาลีไอ้แม่อุมาบอกนะทะเลาะเดี๋ยวมาพี่แม่ไอ้แม่สวยตู้มาชูแม่ทารีตอนนี้เดี๋ยวมาพี่แม่ไอ้แม่ชูแม่ทารีตรงนี้เราพี่มาเอ็มเอชูแม่ทาร์เลยอันลูกลูกดีเลยมีไอ้จุ๊บูเลยยินดีอ่ะดีบูทำอะไรขอบิดาพี่บาร์เลยยูจูมาเลยป่าวทาร์บาร์เลยน้องเดี๋ยวยูจูอ่ะไม่สุดเลยเต็มที่ทาร์บาร์แต่เป็นไอ้ก็เช็คกันเลยอ่ะเกมเองเข้าเนี่ยตัวบาดเจ็บเลยตัวไอ้แม่ที่ไปตีแล้วตมารีเนี่ยนะพี่สมดีชิบิมาโจดีเลยมีดาวดูดูกายมาละตีเลยกูกูนายดูกายมาละตีเลยนั่นก็ดีลูกบาพี่มาละจูบีตีนายเนี่ยสวยอินชีเลยตัวแม่ที่อ่ะสองชอตเดือนตีแล้วตมารีเนี่ยนะเช็คกันเลยไปบาดเจ็แต่แกก้าวมือเนี่ยจะพิบานเนาะแต่แกก้าวลูกก้าวเนี่ยพิบาระมาก้าวเองเนาะมาก้าวพิบามาบ้านเนาะไอ้ตัวตู้นี่เนี่ยก็คุณน่ารู้ป่ะไอ้แม่ที่ไปก้าวเนี่ยสุดาสิไอ้แม่ก็ช่วยตัวเองมีเรื่องเงี้ยตู้นี่เนี่ยก็พิจารีแต่แกไม่เกล้าบ้านเลยยินดีกับลาบิโอบุรีแต่แกไปก้าวมาเลยบาดเจ็บอะไรสิชิดละไอ้แม่ที่ก้าวเนี่ยตู้ไอ้แม่พิจารณาแล้วพิมาร์แกพิจารณาใช่ไหมล่ะก็ตู้ไอ้แม่แม่ที่ทายมาเลยอุมาบี้สุดยอดบ้านเลยน่าจะลาอุตว่าโอ้เชฟบ้านไม่รู้พิบาระบี้ที่มาชูแม่ทาร์เลยตามมาเมื่อนอร์ดลามาเบรดก็ตัวเองเลยไอ้แม่แม่ทายอุมาบี้ปัจจุบันจีนนี่ลูกปัจจุบันดีลูกไอ้แม่แม่เด็ดตัวเองไอ้นอร์ดลามาเด็กเก็บชิดวานายนี่แต่จะเอาเยอะไอ้แม่ที่ว่าไอ้ก้าวเนี่ยบ่คำนี้จะจีกันแล้วไปอะไรจะตัวก้าวกว่าลีลีบ่แต่เมื่อตัวลูกเรานั้นตัวเล็กยิ่งสั่นเลยลูกดีลูกเล่นเนี่ยมันเช่นอะไรจะเอาเยอะจีน่ะเนาะไอ้มาตัวเล็กดีเด็กเก็บชิดเด็ดตัวชีวิตนี่ไม่ดีก้าวหน้าบ่ยังไม่ก้าวเนี่ยไอ้ที่ชีวิตนี่ไม่ดีบ้าจะก้าวหน้าเลยส่วนตู้ยังเช็คกันส่วนอาชีเด็ดไอ้เช็คกันไปลูกดีกันเด็กโอ้ตั้งมันบ่อาตาเรียเล่ไม่รู้อาเนี่ยเจ็บบ่ลงว่ามีมีเปรียบลุยเส้นเนาะชูมาเปียกลุยเปียกมาเว้ยเดี๋ยวต้องมีเปียกมาบ่เนาะประมาณว่าอาตาเรียเล่ไหลสาเร่บ่นะเนเน่บ่บ่ไหลสาเร่เส้นเนเน่ลีชูบีมาบ่อาตาเรียลงว่าไหลสาเร่ปุ๊กกูส่วนไอ้ก็เช็ดฉีกกระดาป่าเร่ส่วนเจดีบ่ถ้ากะแล้วกันเราอีสานเมย์ประมาณจุดียาเย่มาไม่เช่นเราตุรียาเย่เรามาบ่มาสาบีสินเมย์พี่ว่าเนาะแล้วกันเราเช่นเช่นใครเนี่ยปุ๊กกูลุเปียกจีน่ะตาลิวชิมเปียกจีน่ะบ่เนาะนั่นเจ้าตัวเจ้าตัวเนี่ยสกัดเปียกเลยลุยไอ้เลยน่าลาบ่
ผมมาเสียกูจะกับเบลนี่เลยบ่ไอ้เชจิกับไปด้วยที่เสียเลี้ยนี่น่าลาบ่ถ้ามาเมื่อปีมาถึงแก่ทุเรียนเจ้าเนี่ยกับเบลเลยที่ก้อนยานี่น่าลาเลี้ยนี่น่าลาบ่ตู้มาถ่ายที่ไหนตัวชีเลยสัตว์มาอายุบ่อายุก้อนเนี่ยไอ้ตัวที่ลูเล็กน่ะไปเชียงอ่ะลูกแก่เลยโตเลยผมมาที่ก้อนลูเลี้ยนลูซูลาปีมาทุเรียนเลยเสียไปละก็คุณน่ะก็ถ่ายที่เชลเลกันตีลัดมารีเนี่ยพี่สมมาปูบีสินบีมาที่เชจิกับลีบาลูดงาใส่ซ้อนยาบีลูดงาไม่ใช่เนี่ยไอ้ลูกเบลมาอู้เนาะถ่ายลีกูน่าเลยที่เนี่ยตัวเจ้าเนาะปีมาถึงแก่ลูกแก่โตเลยเสียไปละก็ที่ก้อนเลี้ยนน่าละยาละละถ้ามาเมื่อที่เสียเลี้ยงเบลเนี่ยยาเบลเนี่ยละบ่เนาะไอ้มิวส์มาถ้าลูกแก่โตเลยไม่เกลี่ยมาไปปูบีรอสนาจีเลยแต่เมื่อเสียอันยาอีกตัวบูเลยถ้าลีนน่ะลูกอินโดเชียมเบลได้ไหมเมื่อไรปีเดียวเจ้าเจ้าเนาะเชลเลยปีสมาเบลไอ้ตัวที่เขยไม่เข้าเนี่ยน้องพ่อมันลูกแก่ก็โดนเนี่ยมีบีนี่เนี่ยสกัดโดนเลยว่าเลี้ยนั่นละยาละตัวตัวสิกาวลุลุตีนั่นจะชีเร่เนาะน้องบีโร่ตัวเข้าตัวเช็คกับบาลีตัวนั่นไม่ได้เช็คไอ้หลังกับบาลีตัวไม่เข้าเนี่ยยาวตัววิสุยตัวขนาดกูยาละไอชีเร่สิกาลุลุตีละชีเร่อุบมาบ้างเสรุนี่เนี่ยกูมาพราวก็ทีนี้มาตัดที่เดียวชาวเดชาวารอขนาดกูมาลุลุจะติงชาละมิวน้องอุบมากูว่าแค่เนี่ยมาเที่ยวเรนนี่เลยอามาเราไม่ชิวเนี่ยเองจะน้อยมาเว้ยแต่เมื่อมาเก่าเนี่ยอุตส่าห์กูกูว่าพี่ตัวอะไรจะตัวเองขนาดกูมาเจ็ดเดินชาลาไม่รู้อะลูกเว้ยไอ้ก็เจ็ดเจ็ดกันแล้วไปเชียร์เลยตัวมาเก่าเนี่ยอังวิตรีบายยาเลยตัวเองมาเก่าเนี่ยอุตส่าห์ขนาดกูยาละเลยถ้าตรีมาถ้าลูกอะลูกกูมาเจ็ดเจ็ดกันเลยไปเลยตัวเองตรีถ้าว่าเราขนาดกูเลยยาละละถ้าตัวเองมาเก่าเนี่ยอังวิตรีเลยบ่กูมาขนาดกูยาละไม่ยอมมีนะถ้าแกยาเลยอะลูกมีนะช่วยตัวเองเนี่ยโอ้ลุงเงี้ยได้แต่ก็ลิงอะไรแล้วก็บ่มาเดียวที่เนตู้มาดีเดียวพี่น้องเลยเดี๋ยวสิขนาดกูว่าลูลูเนี่ยกูยาละยาละที่ไรเนี่ยจิมาบาดาริยาลูโดจารอไอ้แม่ที่ไปเนี่ยจะลาบีเดปานะชีเร่เลยที่ลูบอกอ่ะลูอันยาลีได้ไปวิ่งอะไรตัวอ่ะลูสั่งยังเนี่ยชีเร่นั่นเดียวสั่งจารอเดี๋ยวตู้มาตุรบากันเนี่ยลูว่ามันตีนายมึงน้องตุรบากันลูมันตีนายมึงลูพี่ลูยาเลยที่เจ๊จิกะสั่งคุณน้าลูว่าไปมาเก่าเนี่ยไอ้ยาวูจูกามินาเจ๊จิกะแล้วไปเนี่ยบ้าเลยไอ้เนี่ยมาตัวขนาดกูย้ายอันเด็ดเลยสิกาลุลุตีเลยตัวสัตว์มาอายุเขาเนี่ยบ่ตัวไอ้พี่อ้อยเนี่ยนั่นที่สาวเจ้าเด็ดไปตู้มาไปดูกันจู่บุอันเนี่ยเลยบ่แล้วแม่เลยปิมปิมแม่แม่เนาะลุลุวัดเด็ดเลยซิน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 เย่เย่ปิมปิมแม่แม่กูลุวัดเด็ดเลยไอ้ตรงขมิ้นเล็กจริงกันไหมนั่นไม่ได้สาวเจ้าลุเลยไม่เอาเสียไปละกันชูชูมาชิลัยเนี่ยนั่นไม่ได้เราพี่อ้อยเลยเสียลีลาเลยเนี่ยอะไรกันเสียดีอุสงครามเราไม่เอาบุพี่พี่ส่งส่วนนั้นพี่อ้อยมาบ่ที่เจ๊เจ๊กันเลยปาร์ตี้เขาเนี่ยลุพี่อ้อยมาเขาเนี่ยลุมล้วนนี่เลยพี่อยู่ยาระบ่เสียงก็พี่อยู่พี่อยู่เชลเลนเนี่ยจ้าจันน่ะชีพยามาจีเนี่ยเดี๋ยวจะเอาพี่เลยแต่ล้วนเลยเนี่ยไม่พี่อยู่ขอเลยเชื่อมาเลยล้วนเลยเนี่ยไม่พี่อยู่บ่สังขีรามูเสียงเนี่ยชีวิตามิสุรีเสียงเสียดนาวตีวาลีเมื่องูยูชีวิตขอเลยเสียดยามูอดีตก็เสียดนาเมยิงกันเนี่ยเสียงเชนนาเนี่ยเสียดยาระมูบูตายเมื่อเลยยังบุตรก็ชีวิตเราไม่ขอบ่หูน้องลูกเดียวกูเล็กขนาดขอเลยเชื่อมาเมื่อขอเลยชาวเลยเสียบ่มาล้วนไม่ชิวอ่ะล้วนล้วนเลยเสียดบ่มาจูไม่ชิวหูน้องถ้าก็เสียดนาเนี่ยชีพยามาไอ้ตัวจ้าตัวขนาดกูว่ายันเด็ดที่เขน้องไอ้ตัวจะกูว่าเป็นยังไงตัวจ๋าบอกที่เจ๊เจ๊กันเลยเลยไปเลยป้าจ๋าเนี่ยลงไม่สุ่ยขนาดกูเลยยาอะไรนะมะก้าวเนี่ยงูตะมะก้าวเนี่ยกันจะมาเลยไปเลยงาตุยลงไม่บอกตาลีดีบอกตัวเสียรู้คุณน่ะเสียเบลล์รู้บอกแต่เดี๋ยวโอ้เดี๋ยวสิเรียนยามากูว่าอุมาไทยนี่เนี่ยแหลมมาตัวขาดเลยเสียโอ้เสียสุดที่อ่ะเปล่าเสียเลยเจ๊เจ๊กันเลยไปเลยแต่เนี่ยยาอะไรลุลุเนี่ยตีเลยเสียประมาณต้องเปล่าเนี่ยยามาประมาณต้องไอ้ไรเดี๋ยวอุมาเนี่ยไทยเงี้ยเปล่าไรเดี๋ยวเปล่าไรเดี๋ยวทำมาไม่แค่เปล่าไรเดี๋ยวไอ้เดี๋ยวยามาไอ้ยามาเสียเราไอ้ลุงยาวเสียเลี้ยงอาชีพเราชีพูเร่กูรู้เลยทุยบูเร่ไอ้เด็กเมื่อตีละตมารีมีชีลูมูรุแต่เด็กเดียทุยราลาลูไม่เลยทุยมาใส่มือไอ้ราเนี่ยสั่งจะเป็นยาอีชิบยาไปเสียบราเสียกูนั่นเล็บปาร์เร่ไอ้ตัวจรอดีเนียวพยองไม่สุยยาอีมาไอ้ลูมีอารมณ์ลาบีโรดีเนียมาบาชีเรสวะใส่กาลูรุเนกุตีเร่ไอ้ยามาเด็กพยาบราดีชิงคู่ชิงคู่ยาใจตะกองโจใจท่าบีโรแกนนารีเล่าดารีบ่เสียยาเมื่อตมีสุยถ้าเรามาบาปีราเล่บาปีราเล่ลงมาไอ้ลูกขนานาเรวาบีโรไอ้ลูรีมีอาชีพเนียบาชีเลยบาชีเลยสิกาลูรุนตีเลยจ้าลูกว่าไอ้ลูกเชื่อใจกันเลยไปที่ลูกสร้างเรศีเลยแต่เมื่อตีลัดมาลีเลยเสียก็ตีลัดมาลีพี่ตัวนั่นแหละพี่เราไม่รู้กันเนาะแต่ผู้ที่เดินลู่ด้าบ้าไปแต่เมื่อคนนี้เนี่ยจะไหนตัวตีลัดมาลีเนี่ยพี่ตัวเองกังจุลีเลยยามาอุบย์เจน่ะไอ้จะเสียไหมเนาะน้าพี่เราตัวกูน่ะลูกตุรบ้ากันเนี่ยลงมาไม่ตีไหนมือเนาะว่ามาตุรบ้ากันเนี่ยลงมาไม่ตีไหนมือถ้าเมื่อไหร่เจ้าหน้าหนีไปขันเด็ดตรีร้ายไปปะเนาะไอ้เชื่อใจกันเลยไปว่ามาเจ้าหน้าหนีเลยขันเด็ดตุรบ้ากันเนี่ยลงมาไม่ตีไหนมือถ้าเมื่อไหร่มากังจุลีเขันเด็ดกูเปล่าไปเล่าหรอกคุณมาเปล่ากูมีตาตุเรียมาเฉยๆมีตาตุจีดงบ่อารมณ์อันนี้น่ะขันไล่ได้บ่อันนี้น่ะขันไล่ได้เฉยมากูนี่น่ะขันละอังเกอร์เรียกูเปล่าไม่ขันกูบ่ด่าลี่ที่เปล่าเจน่ะถ้ามาไม่รู้สิเอาตัวมาบ่ก้าวต่อบ่ตัวนี่น่ะขันเนี่ยคุณมาเปล่าตัวมีอะไรต้องย้ายตัวโอ้ข่อยได้ไม่ยากหรอกมึงงาเราไม่ยูไม่เปล่าหรอกตัวก้าวไม่ขันกูถ้าเปล่าเจน่ะเลื่อยๆเนี่ยถ้าตะกั้นชีดออกมาจ้าลูกเนาะถ้าเราเจ็บซ้ำเองว่ามาตัวจะเก็บไว้ที่เจนได้ดีเที่ยวเที่ยวไปนี่ยากได้ดีที่ลูกเจ้าชีก็เล็บไปชนิดก็
ลูกมึงมีอะไรมาบุตัวเล็กเราอยู่ตรงยิ่งสายเลยนรกว่าว่ามาตัวบ้าเวลูกอาการพี่ออกมาแค่ไหนคาลิมากูเอซีดีเป็นดีเจโน่เลยเนาะทั้งเกี่ยวโอ้มาเก่าเนี่ยลูกเราพี่ออกมาเอาบุทั้งเกี่ยวแต่คาลิมาตัวก็พี่ว่าเรามีอะไรเล็บไปยินดีขึ้นทั้งเกี่ยวเสียตัวก็มีอะไรตัวก็มีอะไรบุมีอะไรนี่บ้างล่ะโอ้มาไอ้เชื่อใจเล็บไปยินดีบัวมาตัวตั้งยาซื้อเลยชัวร์ที่อย่างสั่นในปกุพี่เลยย้อนไอ้หนูพี่ที่บัวมาไอ้บัวช่วยดีที่บัวมากูอ่อนสั่นในลูกพี่ลูกยาระบ่อดีกว่าเราบาดเจ็บอะไรพี่ลองไหมที่จะเจอกันเลยอ่ะถ้าเกิดลูกเดียวบัวมาพี่ลูกเลยจะติงกันตามมือลูกพี่ลูกเลยเนี่ยเดียวตัวจะเราเช่นทำไม่ปกุเดียวไม่พี่ปุ๋ยลูกเราหัวลูกไม่เอาบ่แต่ไม่ใช่เจอกันเลยคู่ไปบาร์เกนแล้วนี่มาไปไม่เช่าแล้วกันแล้วยังไปเดินเช่นทำไม่ปกุเดียวพี่คนยามไหมแต่ลูกไปพี่จีเนาะถ้าเกิดถ้าเกิดยี่จีบาร์เนาะตัวคุณได้แค่ไหนคือสิ่งที่เราคันยาจะพาวิวอะไรสิ่งที่จะมาอีสระกองบุ๋มมาอันมีตัวมาสายพิลุมีตัวมีมาส่วนอีเล่ที่ลูกเจ้าจีกันเลยไปโอ้คลิปมุ้งมีนายลูกมุลคุยมีนายสิ่งที่จะจงมาเลยถ้ามาอุสระกูเนี่ยข้ามีทามีลูกอันลูกคือสิ่งที่เราคันยาอีมาเลยตัวจงใจจะเนี่ยถ้ามาพิจิณาข้ามีเจ้าจีกันอันมีอาพิจิณาสุดเว้ยเรื่องนี้เราบอกมาไม่ใช่นะบุ๋มเลยแล้วก็เราเจริญข้าก็ยิ่งสายมีมาเว้ยสิ่งที่แม่ลูกที่อาการหัวไหลมาเลยน้องหัวเจมาเลยข้ามีเจ้าจีเจ้าจีกันเล็บไปสิเช้าสายเบื่อดูสกัดเราหมู่เรื่องนี้เราเช่นทำไม่ปกติยามพี่นายบุแล้วก็เราเจริญจริงข้าก็ยินสายพี่มาเวเช่นทำไม่รู้ฮอบยาดีอ๋ออะไรเบื่อเราไม่มาเล่าแต่รู้เรื่องลามิสเนี่ยเสียหายเราที่ไปเมื่อเสียฮอบยามุไม่เจอได้มาวิที่บนนั้นไม่เจอว่าเลยเช่นทำไม่ปกติสิเลยลากไปว่าเราไม่มาก็ลาบีไม่จะว่าเย็นบุรุษไปนี่มาเจอเลยสิเราไม่มาท้ากันมุยาว่าเลยแต่ก็เจริญที่ไม่พี่สมุทรยามีเราลาบีเราพี่บ้านเนาะไอ้ตัวเนี่ยที่อะไรเนาะโอ้เมียพี่เราวันนี้ไม่ได้สานเราพี่เราเมียเราบอกเราจะก็เชิงตัวเราดิชูเมียพี่เราไอ้ตัวเราแล้วก็เราเชิงข้ากับกูเชิงสายเด็ดเลยบัวมาเลี้ยงเมียท่าเลี้ยงเมียท่าสวยเราชีเลยตัวจะขาดเลี้ยงเนี่ยเราพี่เราไม่รู้อามาไหนบ้างเนาะเลี้ยงตัวไม่ปกติมั่วบุเลี้ยงพี่ท่านเนี่ยปกติอ่ะที่บ้านเลยแต่เสียเมียเนี่ยพี่เราบ้างเราหนักกูอ่ะแต่ยามาถึงแต่เลี้ยงจะมาไปเช่นตาเด็ดเลยเลี้ยงเอาไปมาลงมาเช่นตาบุทีเท่ามาเสียลีลาท้ายท้ายดินนะลีเด้งงานนี่ชมมาเบ้บัวมาเอเจนเจนเนี่ยนิยามเป็นพวกกูรู้หัวลุยาเลยบ่อแต่ลีเด้งงานนี่เอาไปมาละบัวมาเอเจนเจนเนาะมันนิยามกูรู้เปลี่ยวลุยาละบ่อไอ้ลูกเปลี่ยวลุมเสียเย่เสียเปล่าฮอบะฮอบะมันละลูกเปลี่ยวเองเนาะไอ้กูกูเป็นลีลาจีเลยบ้าเนาะเช่นจีก็ฮอลีมีอายชีบาร์เลยเสียตุลบ่าวเบรมมาบุกเข้าบ่าวเสียกูเสียเลยที่ลูกฮอลีเนี่ยชิมาเสียเดียวพี่บาร์เลยเนาะเจ้าชายจีมาปีนี้ที่เนี่ยจะไปเดียวพี่บาร์เลยเราเสียกูเปลี่ยวอะไรดีอันเจ้าชี้เองเสียชายดีอันลูกท้าวมามาเลยเสียเราเลือดดีมาเป็นเลือดดีไปชาบยาวเลยแต่หูลูกเดียวกูไม่ลงไปปีเป็นยังมาไม่หอบูไอ้ตัวแต่ลิซงานนี่ชมมาเลยบัวมาเอเจนจันนี่อาทิตย์เดียวลิซงานนี่เอาไปมามิมินี่เนี่ยก็เป็นแม่เสียเมย์เราเลิกกันเอาเช่นยังข้าก็ยิ่งสายเดียวเดียวบัวมาบลูเอฟปีเสียปีชมมืออันเนี่ยลูกเสียเนี่ยก็เบี้ยวจีมาเลยเนาะไอ้ตัวมิมิบัวมาเงี้ยมาพอเราเสียที่เกี่ยวเป็นแม่เสียเนี่ยเราไม่เป็นที่เกี่ยวเป็นแม่เสียเมย์บัวมาแค่ไหนจะมาปาร์ตี้เนาะซีเอ็มอายามาบ่เนาะบัวมาแค่ไหนมาอย่างนี้พิจารณาไหนถ้าก็แล้วก็นู่นเลยส่วนนั้นติดพิจารณาไม่ชิบุแล้วก็ยามเช้าเนี่ยส่วนนั้นตีดามาลงมือไปมันเนี่ยบ่บุเนาะตีดามาไอ้มาเช้าได้เนี่ยเลยขายซีซีเนี่ยมีอันนี้เรามีผงตรงเนี่ยมีแล้วก็เราไปยินรู้เปลี่ยวอะไรยังเช่นนั้นตัวบีลูกเรามาตัวนี้ชิสันเด็ดเด็ดแต่ลูกที่อันนี้ก็ดูไปเปลี่ยวจีมาเลยเนาะนั่นกูว่าตัวกางจีนเลยคุชิดอะไรบ่เนาะตัวจะรู้อัตตาจีมาอยู่ในมาสิโนอเมียก็ชิญูลีตาได้เด็กปุ๊กเดียวพี่คนยาได้เด็กอัตตาจีได้อยู่ในมาอัตตาจีมาอยู่ในสิโนอเมียก็ชิญูลีตาได้ปุ๊กเดียวพี่ได้เด็กตัวเล็กปีนี้เลยเซ็งวันได้บ่เนาะพี่ว่าเนี่ยเซลล์ขอบเยอะเลยเล็กปีใหม่มาเซ็งวันได้ลูกพี่ลูกยาละบ่แต่แกไม่กล้ามาเลยตัวอัตตาจีได้เนาะจีว่าเช่นตาแต่เด็กลูกเราจะก็เช่นนี้ได้มาเลยชิลล์หอยมาลูกหอยได้เงี้ยที่มาเราเช่นตาบ่อัตตาจีมาอยู่ในมาจีว่าเช่นตาแต่เด็กบ่ดีลูกเรียรอพี่เราชิบาร์เลยเนาะเสด็จยามาเรามาจอดปุ๊กเดียวน้องอะไรวะไอ้เรื่องเช็คกันเลยดิแล้วมาปาร์เรลูรีกาสิ่งใดยังมันมาจอร์เรปกูวะสิ่งใดกูเปล่าไปพี่พี่ตุลวานเองกูมาจูบามุแล้วก็เราเจนยี่สิบสามท่าเราจะรอช้าปาเวลล่ะปาลาล่ะบอกงานยี่สิบสามมิซูเร่สิ่งใดไปได้มาชีบาร์เร่เอาหน้าสายตุลวานเองมาจูบามุตุลวานเองกูทุ่งยิ่งทำเมเรลูรีวะตายเมเรเป็นแม่เสียงรอตุลวานเองกูมาจูบามเป็นแม่เสียงจะปาร์เร่การีเทียนี่เนี่ยเทปีโรบิโอบิอาดิน้องเช็คกันสุดาลูรีอาบัวมาเลยเปล่าบีสูเราเลยตีตัวไหนมีเช่นมาเลยตัวจะเราบัวมาจะยินเนี่ยเลวๆเลยเสียไม่เป็นหูเลยเนาะไอ้เราแค่ไม่ได้เลยจีจะจีกันแล้วไปจีเนี่ยบัวมาจะยินเนี่ยเลยเลวๆเลยเสียไม่เป็นหูบัวมาจะยินนะจีต้องจีเนาะพระมารจะยินมามาอมิวดุริยาจะยินมามาอมิวตริยาจะยินมาอมิวเนี่ยไอ้เราว่าพระมารดุริยาตริยาสโลดาวีตัวตริยาอยู่แล้วมาสามีมาอมิวจะดีไอ้เราเสียพี่เราก็หอบมาแล้วไม่จีเนี่ย
ไล่เลี้ยลาจีไล่เสียเวลากะอากูว่าเสียอีเล่แต่น้องนี่มาเสียเสียหอเล่เสียเล่ตุ้ยไหนมาเลยที่จะจีเขยสู้จริงเอาจริงอ่ะที่เขยไม่เสียเพื่อตัวพี่ป้ามันทำให้พี่กูได้ตัวเขยเลี้ยลาจีไล่ป่ะที่คิดอย่างนี้เนี่ยแค่มีนักจีเขยเล่นไปเชียบว่ามาพี่แม่เสียงพ่อกูรู้เบี้ยจีมาเลยท้ายเมื่อเล่กูน่ารู้บ่แกเล่นจังป่าเรื่อยๆเนาะแกเล่นจังกูน่าพรหมามาเบี้ยจาระได้สาลีมาบ่เนาะจะจังเนี่ยจังตรงจังบ่ไอ้กแต่ก็บัวมาเช่นนี้บ่เช่นนั้นยังไม่พกกูรู้ฮอลุยาบาร์เลยน้องกามิลาเจจิก็เล็บปังจริงอ่ะที่เก็บไว้บัวมาเป็นแม่เสียงแม่สุดแม่ท้าบ่น้องตัวจะรอเนี่ยไม่ได้สับเปลี่ยวเลยลูกมือชุบเปลี่ยวอะไรดีเจจิก็เลยไปน้องเช่นนั้นพี่พี่บัวมาน้องอีสิ่งอีอย่างอยู่บ่ที่เก็บจะน้องอีสิ่งไม่อีอย่างบ่กูน้องเงี้ยมาตัวเล็กเป็นแม่เสียงบาร์เลยตาลิ้วเปลี่ยวจิมาเลยอันนั้นจีเจจิเกลินเนี่ยเป็นอะไรกูเปลี่ยวละก็อายุนี่ก็เปลี่ยวเลยบุรีพันนี่อ่ะ7 minutes เราไม่ชีด้าบ่น้องถ้าเจจันน่ะเชื่อได้ตัวละบ่ไอ้ตัวเจ้าเสียอุดยาลีไอ้เจ้าจิงเกลีไปเลยลาบิโดข้ามไปลาเมลุยาบาลเลยไอ้เจ้าจิงเกลีเนี่ยเป็นตัวลูโดแทบิโดเชื่อไม่ได้มาเลยถึงมันแค่เล่นยังลีไปบ่เสียเบื่อละกันอากูว่าอารมณ์หมดที่จะลีน่าร้องยิ่งดีบุรุษไปลีอาเป็นกูมาจูนเนี่ยบาลเลยเนาะลูดิอามาอดีปิญญาแต่ปิญญาสุดาเนี่ยวิเข้ามาเลยกูแต่ปิญญาอดบาดูปิญญาเวปีละกันจากเสียรู้นี่เนี่ยก็วันท้าบาลเลยกูยปิญญาอารมณ์บ่เนาะเสียนี่เนี่ยก็เด็กเสียแต่ลูเล่บ่เสียตีราลีแต่ราลีอารมณ์หมดที่ไอ้ตัวเจ้าเสียนี่เนี่ยก็ทีเล่าบ่าวไปที่เจ๊เจ๊กันเลยอ่ะเนาะปีจานี่เชื่อไปตัววันเลยปุรุภัยนี่สามมาเลยทีมาทีปงลีเนี่ยคุณจะไม่ค่อยไปตัววันเลยก็เลยเสียตัวมาตัวเสียนี่เนี่ยก็จะแทบพี่โดจานี่เราเชื่อไม่ไปแล้วเนาะสามมาเนี่ยมาจีจีว่าไอ้ตัวทีเล่าบ่าวไปเนาะอารมณ์บ่เนาะตีเสียมีเสียจ้าเสียบ่าวทีนี้มาเล็กเนี่ยเสียอุ้งยามมาเชื่อก็กระโดดไหลไปเนาะเสียนี่เนี่ยก็ทีเดียวมาพิโอมาสมาชีเสียที่ท้ามันมาเลยเนาะแล้วก็เชื่อตัวเจ้าที่มีที่เดียวสีน้ำเลยเล็กเนี่ยเสียอุ้งยามมาทีนี้มาเชื่อก็กระโดดไหลไปเนาะอารมณ์สิฉันนั้นคุยจะมาเรียนจะมาดีน้องก่อนตัวลุงสนับพี่บาดีสนานเนี่ยพวกเธอได้จะมาดีลูกสุดอมีตาพูดอะไรเนี่ยเสียอุบยมุติมาเวสงสารเลยบาดีนะน้องอารมณ์อีจันจะมาดีบ้านน้อง